ప్రేమించిన తమ్ముడు ప్రేమించినట్టు బాధ తప్పదు కదా. ఎంత దేవుడైనా రాముడికి సీత దూరమైనప్పుడు బాధ తప్పిందా? కానీ రాముడికి సీత జాడ తెలిసేంత వరకే బాధ. సీత జాడ తెలిసింది, రావణుడితో యుద్ధం చేసిండు, సీతను ఎత్తుకొచ్చేసిండు. సీత కూడా రాముడు పిలువమని వచ్చింది, ఎందుకంటే సీత రాముడి భార్య. కానీ ఇక్కడ నేను ప్రేమించినాము ఇంకెవరికో భార్య, పిలువడమే కాదు అని అరిచినా రాదు. తప్పంతా నాదే తమ్ముడు. నేను ఇలా ఉండడం నాకు నచ్చదు, అది నాకు నచ్చదు. తిట్టేవాడిని, కొట్టేవాడిని, టార్చర్ చూపించేవాడిని. ఇది ఎంత సరిపోదన్నట్టు ఉన్నాను రోజులు హ్యాపీగా ఉంటాము. నీ దారి నాది, నీ దారి నీది అని చెప్పేవాడు. పంపించింది, నమ్మేసింది. ఇంకెప్పటికీ మారడానికి ఫిక్స్ అయిపోయి ఇంకెవరితో ఆమెకి నచ్చకుండా వెళ్ళిపోయింది. వెళ్ళిపోలేదు, నా పక్కనున్న వాళ్ళే నన్ను నమ్మించి మరీ ఆమె తీసుకెళ్ళారు. అప్పటి నుండి